안녕하세요. 신용의 유튜브입니다. 오늘은 세븐나이츠 2를 하려고 했는데요. 세븐나이츠 게임들은 전부 다 이제 미니게임이 이제 게임을 시작하고 나면 있죠. 그런 것처럼 이 세븐나이츠 2도 이제 미니게임이 있어요. 저번 세븐나이츠 1 미니게임은 그 약간 같은 그림 찾기? 막 그런 거였고, 이거는 인형 뽑기 비슷하게 하는 미니게임이에요. 일단은 이걸 한번 해보고 세븐나이츠 2를 해보겠습니다. 역시 내 컨트롤 구리구만. 일단은 이 세븐나이츠 2는 일단 제가 좋아하는 세븐나이츠 뭐라고 해야 되지? 약간 영웅? 그런 오브젝트? 그런 거 중에서도 크리스 좋아해요. 근데 세븐나이츠 2에는 크리스가 없는 거 같았거든요. 저번에 뭐 봤을 때는. 일단은 세븐나이츠 크리스가 있을 거라고 믿고서는 한번 해보겠습니다. 크리스 있었으면 좋겠다. 일단은 이 세븐나이츠 2는 전작 세븐나이츠 1에서는 2D로 캐릭터들이 이제 모습이 2D였는데 여기는 3D인 걸로 알고 있어요. 이게 바로 세대 발전이라는 건가? 근데 솔직히 캐릭터로는 저는 그냥 제 기준으로는 이제 세븐나이츠 1에 있던 애들이 더 이제 귀엽고, 세븐나이츠 2는 20년 후에 이제 그 캐릭터들이어가지고 저는 1 애들이 더 좋았어요. 저는 귀여운 걸 더 좋아해요. 성숙한 거보다. 나 진짜 못한다 근데. 몰라. 이건 미니게임이니까. 오랜만에 모바일 게임으로 이제 왔네요. 모바일 영상은 모비즌으로 찍고 있고, 그 PC 컴게임 영상은 필모라라는 앱을 쓰고 있어요. 왠지 그냥 말하고 싶었어요. 세나트 로딩 다운로드 하는 게 존나 많음. 진짜 다운로드 할 게 너무 많아요. 이거 하나 삭제하면 저장 공간 많이 남을걸요? 진짜로. 펫 다시 배치하기. 이게 설마 펫이네? 오케이. 세븐나이츠 1도 제가 했긴 했는데, 좀 예전에 했는데, 세븐나이츠 2는 뭐가 달라졌는지 오늘 한번 알아보고 한번 영상 찍고 그러겠습니다.
다운로드 왜 이렇게 안 되노? 역시 내 폰이 구린 건가 혹시? 근데 이거 BGM이 약간 BGM이 아주 좋다. 아주 밝은 부금이야. 와, 이거 미니게임 하나. 이거 미니게임 영상, 와, 진짜 많아. 아마, 많이 이 미니게임 부분이 잘릴 거예요. 아니면, 뭐, 미니게임을 세븐나이츠 2 일부로 하고, 2를, 이제, 2부를, 이제 세븐나이츠 2 본격적인 플레이 막 이렇게 해가지고 할 것 같기도 하고요. 와, 미니게임도 계속 하다 보면 언젠간 질립니다. 지금 질리고 있어요. 제 폰이 느린 것도 인정하고요. 세븐나이츠 2도 다운로드 할 용량이 많은 것도 솔직히 인정해야 돼요. 요즘 따라 아니다. 이건 잘리겠네. 이 부분이 안 잘린다면 저를 욕해주세요. 제가 그렇게나 귀찮다는 거예요. 요즘에 영상도 잘 안 올리고 특히나 모바일 영상은 더 안 올리고 있는 것 같아요. 솔직히 이거 영상을 하는 것도 저는 또 초딩 잼민이고 일단은 공부를 해야 돼요. 공부 없으면 일주일에 하나씩은 영상 올릴 것 같긴 해요. 근데 솔직히 제가 귀찮은 건 맞아요. 이렇게 핑계를 대는 것도 왜 그러나 후회는 생각하고 계속 그러고 있어요. 벌써 이 미니게임만 8분째야. 오, 쎄. 오, 지루해. 이것만 계속 하다 보면 언젠간 질린다는 거. 진짜 질린다. 너무 질려요. 안 질린다고 생각하시는 분, 와, 대단한 분이야. 와, 이제 할 말도 없고 지루하고 오, 너무 지루하고 너무 지루해. 너무 지루해. 몰라. 계속 터치나 해야지. 자,
너무 이제 여러분들도 지루하실 것 같으니 이제 2부로 찾아뵐게요. 그럼 안녕!